สวัสดีเจ้า คลิปนี้มาจวนกิ๋นของสูง แก๋งยอดบ่าป๊าวอ่อน หรือว่าแก๋งข้อป๊าว หลายคนอาจจะสับสนระหว่างข้อป๊าวกับปี่ตาน ปี่ตานเนี่ยมันจะขมนะเจ้า ส่วนข้อป๊าวหรือว่ายอดบ่าป๊าวอ่อนเนี่ยมันจะหวาน ใผเกยลองกิ๋นแบบสดๆ พ่อง หวานหอมลำขนาดเลยนะเจ้า ข้อป๊าวเนี่ยหลายคนก็เอาไปผัดกิ๋น เอาไปผัดใส่น้ำมันหอย อันนี้ก็หอมหวานลำดี แต่วันนี้เฮาจะแก๋งใส่กระดูกซี่โครงอ่อนนะเจ้า แก๋งแบบใส่บ่าแคว่นตวยหอมๆ เลย ใผเอาไปทำเมนูอะหยัง หรือว่าเอาไปเยียะอย่างใดกิ๋น ก็คอมเมนต์มาบอกสูตรกั๋นได้นะเจ้า อย่างตี้บอกนะเจ้า แก๋งข้อป๊าววันนี้แม่ต้อมจะใส่บ่าแคว่นตวย แต่อันเนี้ยแล้วแต่ชอบ บางคนก็บ่ชอบ ถ้าบ่ชอบกิ๋นบ่าแคว่นก็บ่ต้องใส่ก็ได้เจ้า ส่วนผสมของพริกแก๋งก็จะมีพริกแห้ง หอมขาวหอมแดง ข่า จะไคร้ ฮากผักป้อม บ่าแคว่น กะปิ แล้วก็ฮาเจ้า ตอนตำพริกแก๋งใส่เกลือลงไปสักหน่อยนึ่ง ตำพริกแก๋งเตรียมไว้ แล้วเฮาก็จะไปเตรียมยอดบ่าป๊าวอ่อน ตางเหนือฮ้องข้อป๊าว จะซอยหรือว่าจะสไลด์เอาก็ได้นะเจ้า ถ้าสไลด์แม่ต้อมว่ามันบางไป แม่ต้อมก็เลยเอามีดซอยเอานะเจ้า อันนี้เป๋นดอกมัน เอามาซอยใส่แก๋งตวย ซอยเสร็จแล้วก็เอาไปล้างหื้อสะอาดแหมรอบนึ่ง กระดูกซี่โครงอ่อนเอามาล้างกับเกลือ จ้วยล้างคาวได้นะเจ้า ต๋อนนี้เฮาก็เตรียมครัวครบแล้ว ก็มียอดบ่าป๊าวอ่อนหรือว่าข้อป๊าว แล้วก็กระดูกซี่โครงอ่อน พริกแก๋งตี้เฮาตำไว้ ต้นหอมผักป้อมซอย แล้วก็ใบบ่าขูดฉีกเจ้า ยกหม้อขึ้นตั้งไฟ แล้วก็ใส่น้ำมันพืชลงไปเจ้า พอน้ำมันฮ้อน เอาพริกแก๋งลงไปผัดหื้อหอมๆ พอพริกแก๋งหอมดีแล้วก็ใส่กระดูกซี่โครงอ่อนลงไปเลยเจ้า ฟื้นไปฟื้นมาสักกำนึ่งก็ใส่น้ำล้างครก แล้วก็เติมน้ำลงไปหื้อท่วมหมู ยังบ่ต้องใส่น้ำนักเตื้อนะเจ้า ปิดฝารอหื้อมันเดือด พอเดือดแล้วหรี่แก๊สลงเป๋นไฟอ่อน ต้มไปเรื่อยๆ จ๋นกว่าหมูจะเปื่อยเจ้า ต๋อนนี้หมูเปื่อยดีแล้ว แม่ต้อมจะใส่ยอดมะป๊าวอ่อนลงไปเลย เติมน้ำไปมอกปริ่มๆ นะเจ้า บ่ต้องใส่น้ำนัก เพราะว่ากำเดียวน้ำมันจะออกมาจากยอดมะป๊าวอ่อนแหม ปิดฝาแล้วก็ต้มต่อแหมสัก 10 ถึง 15 นาที มอกหื้อยอดมะป๊าวอ่อนมันสุกก็ปอแล้วนะเจ้า บ่ต้องต้มเมิน ตักมาจิมผ่อก็ได้เจ้า หื้อมันยังมีความกรอบอยู่หน่อยๆ พอใก้จะสุกดีแล้วก็จิมแล้วก็ปรุงรสหื้อถูกปาก แม่ต้อมใส่ซุปก้อนไปสองก้อน ก็จับพอดีแล้วนะเจ้า บ่ต้องใส่อะหยังเพิ่มแล้ว หลังจากตี้ปรุงรสจ๋นถูกปากแล้ว เฮาก็จะใส่ใบบะขูดฉีก แล้วก็ต้นหอมผักป้อมซอย ก๋นไปก๋นมาแหมสักกำนึ่ง แล้วก็ปิดแก๊สได้เลยเจ้า เต้าอี้ก็เสร็จเรียบร้อยแล้วนะเจ้า แก๋งยอดบะป๊าวอ่อน หรือว่าแก๋งข้อป๊าวใส่กระดูกซี่โครงอ่อน กิ๋นกับข้าวนึ่งอุ่นๆ ฮ้อนๆ ลำแต๊ๆ นะเจ้า ใผตี้เกยกิ๋นแล้วก็ยังบ่เกยทำ ลองเอาสูตรนี้ไปทำกิ๋นดูนะเจ้า เจื้อว่าหลายคนเกยกิ๋น แต่ว่าบ่ฮู้ว่าเยียะอย่างใด ขอบคุณตี้ดูมาจ๋นจบคลิป อยากหื้อแม่ต้อมทำคลิปเมนูอะหยังก็คอมเมนต์มาได้ แล้วปะกั๋นใหม่คลิปหน้านะเจ้า สวัสดีเจ้า